안녕하세요. 백도카요리입니다. 작은 미녀의 뼛소리 좀 오늘 세밀하게 한번 집어넣어 볼게요. 엎드려 주실까요? 체형 밸런스 체크를 하고 비포 애프터를 찍어 볼게요. 평상시에 작은 미녀는 뒤꿈치가 짧습니다. 엉덩이 이렇게 힙이 올라와 있는 게 보일 건데 오른쪽에 이제 단족화가 진행이 되고 골반을 이제 벌리는 게 오른쪽에 벌림이 좀 더 많은 자세를 갖고 있죠. 힘 빼주시고 오른쪽만 벌어지고 무릎도 오른쪽. 허리는 왼쪽 허리 쪽이 좀 취약하네요. 다시 또 등이 좀 굽은 느낌? 어깨하고 등이 좀 뻐근하지 않았어요? 항상 그랬는데요? 항상. 네. 생활 자세가 늘 항상 예, 자세를 반드시 세울 수 있는 방법은 우리가 이제 의식화가 늘 있어야 되는데 생활 패턴, 생활을 하다 보면은 자연스럽게 못하게 되니까 내 자세가 뭐가 문제가 있는지 잘 들여다보지 못하니까 자, 그대로 천장 보고 누워줄까요? 천장 보고 따숩네. 다시 어깨 힘, 목에 힘 느슨히 넣어주고 목에 좀 가빠가 좀 있었고 공부를 너무 열심히 해서 그런가? 그렇진 않은데. 그렇진 않아. 다리 힘 빼고 그대로 힘 쭉. 많이 유연해진 것 같기도 하고 소리가 복귀 같지? 등은 좀 소리가 날 것 같아. 스무 후 복귀 같지래. 힘 빼고 숨 밖으로 후 후. 다시 복귀. 수후 그대로. 자, 이쪽 앉아보고
자, 이렇게 해서 이제 작은 미녀의 뼛소리 마무리를 해보겠습니다. 어깨가 많이 경직됐죠? 이제 생활이 아직은 몸이 편치 않은 거, 긴장을 좀 많이 하는 것 때문에 그런 거라서 이렇게 마무리하겠습니다. 감사합니다.